గుడ్ మార్నింగ్ ఫ్రెండ్స్. ఇది వచ్చేసి మన డైరీ ఫామ్కి కొంచెం దగ్గరలో అయితే ఇక్కడ ఈ గేదె అమ్మడానికి ఉండంటే నేను రావడం జరిగింది ఫ్రెండ్స్. ఓకేనా, ఇప్పుడు దీంట్లో ఏమేమి ఉందని తాత? దానాలో ఏమేం? దీంట్లో పచ్చిపిండి, గోధుమ సున్ని, కంది సున్ని, అచ్చా మూడు కలిపి సాయంత్రం నానబెట్టేస్తావు? సాయంత్రం నానబెడుతున్నా. సాయంత్రం నానబెడితే పులిసిపోయిద్దని తెల్ల తల్లికి తినమని వచ్చినా నానబెట్టి పెడుతున్నా. అచ్చా, మళ్ళీ ఆనకి చేనికి వచ్చినప్పుడు 2:00 1 గంటప్పుడు పెడతాం. మళ్ళీ ఈ బర్రె ఎక్కడి నుంచి తీసుకోవడం జరిగింది? ఇది హర్యానా చింతలకుంట నుంచి. అచ్చా, హర్యానాకి వెళ్ళి చింతలకుంటకు వస్తే మీరు అక్కడ నుంచి తీసుకున్నారు. సరే, ఇదిగో హర్యానాది, దీన్ని రూపాయి రింగ్ అంటారు. అచ్చా, ఇగో ఇక్కడ చూడు, రూపాయి బిళ్ళ కాయించబట్టి ఎడమే ఉండాలి ఇది. అచ్చా, అర్థమైందా? దానికి ఎప్పుడైనా వాల్యూ ఉంటుంది దీనికి. అయితే ఇప్పుడు మనం ఒకవేళ గేదె తీసుకోవాలంటే ఏమేమి లక్షణాలు చూసుకోవాలి? అది జర మీరు చెప్పండి. ఇదిగో కొమ్ము సన్నం ఉండాలా. కొమ్ము సన్నం ఉండాలి. సన్నం ఉండాలి కొమ్ము. ఇంకో దాన్ని ఇంత లావు ఉంటుంది, అసలు కొనకూడదు. ఈ కొమ్ము ఎంత సన్నం ఉంటే అంత మంచిది ఇది. ఓకే, ఇంకా రెండేది చర్మం పలచన ఉండాలా. చర్మం పలచగా ఉండాలి. ముంగల కన్నా వెనక ఎత్తుండాలా. ఎత్తుండాలి, ఎలుపు ఉండాలా. ఎలుపు ఉండాలి, బ్యాక్ ఎత్తు ఎలుపు ఉండాలా. ఇప్పుడు ఆడ మనిషికి ఇక్కడ లాగుంటే మంచిది, మగాడికి ఇక్కడ లాగుంటే మంచిది. ఇక్కడ లాగుంటే బరువు మోయడు మగాడు. అచ్చా, అది కరెక్ట్. అది నీకు ఆ లక్షణాలు ఉండాలి. చర్మం బాగా పలసన ఉండాలా. సన్నులు ఎడమ ఉండాలా. సన్ను పైనుంచి కిందకి ఆదాకుండాలా. నడువు లావు రాకూడదు. నడువు లావుతే బుర్ర అవుతాయి. అచ్చా, బుర్ర అవుతాయి. మళ్ళీ రెండోది బర్రె, నీకు పాలు ఇచ్చే బర్రె బలవదు, అస్సలు బలవదు, తగ్గిపోయింది. నువ్వు బీరు పొట్టేసి ఇంకా పాలు పిండు, ఇంకా పిండిద్ది. ఇంకా అంత దాన అయితే ఇంకా 2 లీటర్లు ఎక్కువ పిండిద్ది ఇది. అది పిండు నీకు ఆ బర్రె నువ్వు తగ్గి బలితే అప్పుడు అడుగు. పాలు ఇదనుకో, దాన తింటే బలిచిపోయిద్ది. ఇగో చూడు చర్మం ఎంత ఎట్టుందో అసలు. చర్మం చూసుకోవాలి. ఇంకొకటి, ఈ డొక్క చిన్నది ఉండాలా. చిన్నగా ఉండాలా. అచ్చా, ఒక్కదానికి ఇట్ట తెల్లడిపోతుంది. అమ్మో, అసలు నేను కొన్నాను. ఇది చిన్నగా ఉంటే తింటాం తక్కువ తింటది, ఎక్కువ పాలు ఇచ్చిద్ది. వెరీ గుడ్. అది ఆ లక్షణాలు బట్టి నేను కొంటాను అన్నమాట. అది ఇప్పుడు దీంట్లో ఇప్పుడు గ్రేట్ అండ్ ముర్రా అని వస్తాయి కదా. అయ్యే ముర్రా మంచి ముర్రా. ఇది గ్రేట్ అండ్ ఉన్నది, ఒరిజినల్ ఉన్నది ఎట్లా కనుక్కోవాలి? చెప్తున్నా నేను. దీనికి మళ్ళీ హైట్ తక్కువ ఉంది కదా తాత. హైట్ నీకు అవసరంలా బర్రె. కొన్ని నేను చెప్పేది విను. హైట్ ఉంది. ఈ బర్రె ఏమైందంటే, హైట్ ఉన్న బర్రె 7 ఉంటుంది పొదుగు. 7 ఉంటుంది. 7 నుంచి పిండుతుంటే పాలు కింద పడేసరికి ఎటుపోతే హైట్లో పిండలేము కదా సరిగా. ఇట్టా ఇప్పుడు ఇది బర్రె కిందకి పైకి మంచిగా ఉంది. కాలు కుర్స ఉండాల. కాలు హైట్ ఉందనుకో, కాలు ఎత్తుందనుకో బర్రె ఇంత ఎత్తు ఉంటుంది. ఉపయోగం ఉంది నీకు. కాలు ఎత్తే కానీ నీకు బర్రె లేదు కదా. మళ్ళీ ఇంకొకటి, బర్రె బారు ఉండాలా. నేల భూమి బారు ఉండాలి. కొన్ని తుంటలే ఉంటాయి అట్టా. అవి ఆ లక్షణాలు బట్టి నేను కొంటాను అనమాట. అది వెరీ గుడ్, వెరీ గుడ్ తాత. మీ పేరు తాత? మీ పేరు? కోటేశ్వరరావు గారు. దీని గురించి కొంచెం వివరాలు చెప్పండి తాత. దీని గురించి అంటే ఏముంది, అది కూడా అంతే లక్షణాలు అన్ని. ఇప్పుడు ఇది ఎక్కడిది? ఇప్పుడు ఇది కృష్ణా జిల్లా. ఇది కృష్ణా జిల్లా కాదు. దీని ముఖం మళ్ళీ చిన్నగా ఉంది కదా ముందు, అట్లా కృష్ణా జిల్లా. అది రింగులు కుళ్ళ ఉన్నాయి. కొద్దిగా నీడిపోయి అది గట్టిగా ఉన్నట్టుంది. ఇది కృష్ణా జిల్లా అది. సరే సరే సరే, నేనేం చేశానంటే మీకు అమ్మినాక సరే ఉండలేక దీన్ని కొనుక్కొచ్చా. వెరీ గుడ్. దీన్ని కొనుక్కొచ్చి 47 దూడ కొడవట్లేదు పోవాలంటే కుర్చీ దీనికి ఎందుకు పొమ్మన్నారు. దీన్ని మట్టానే తోలుకొని వచ్చా. తోలుకొచ్చిన కుర్చీని పొమ్మంటే ఇక్కడికి వచ్చినాక దూడ 3వ రోజు చచ్చిపోయింది. అయ్యో, మందులు ఎన్ని వాడినా తగ్గల. అసలు దిట్టమైన మందులు వాడతాను నేను. చచ్చిపోయినా ఈ బర్రె ఉంది ఇక్కడ ఒంటరిగా అయిపోయింది. అయ్యో, ఒకటే ఉంది, ఒక్కటే అయింది. ఇదంతా పార చూడటము, మిగిలి తినము, మేయకుండా ఇక్కడికి వచ్చి పడుకోవటము, ఆ బర్రె దిగులు పడేటట్టుంది. ఒక 4 రోజులు చూసా. 4 రోజులు చూసి కాదని ఆయన బర్రెలో హర్యానా నుంచి బర్రెలు వచ్చినాయి అంటే పోయా దానికోసం. పోతే ఇక నాకు కష్టపడింది, దాన్ని తీసుకొచ్చాను అన్నమాట. లేక తీసుకురాను అసలు.
ఇప్పుడు మనం మార్కెట్లో అక్కడ చింతకుంటలో ఎక్కడైనా తీసుకుంటే మనం జాగ్రత్తగా తీసుకోవాలి, వాళ్ళని నమ్మి తీసుకోవాలా? వాళ్ళని నమ్మాలా లక్షణాలు చూడాలా, రెండు అన్నీ ఉండాలా. అది ఇప్పుడు బయట నమ్మితే మోసం అవుతుంది కదా తాత చాలా దగ్గర. నీకు నా దగ్గర నువ్వు 10,000 ఎక్కువ పెట్టి కొన్నావు, నీకు ఇక నీకు డోకాలేదు. ఇది అయిపోయింది కదా, అవిరిపోయింది కదా. ఇక్కడ ఇది అయిపోయింది, ఇది కరెక్టే తాత. ఇప్పుడు ఇప్పుడు మనకు ఇప్పుడు దీంట్లో చూస్తున్న వాళ్ళు చాలా మంది వెళ్ళి అక్కడ కొంటారు. నేను చెప్పేది ఆడ కొంటారు, ఆడకొచ్చి మన దగ్గరకు వచ్చేసరికి మధ్యలో ఏమైతే తెలియదు. ఇక్కడ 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 సెట్ అయ్యేసరికి ఏమైతే తెలియదు. ఇప్పుడు తెచ్చేదాకా దూడపోయింది, జాంగలో దూడపోయింది. తెచ్చినాక దూడ ఇప్పుడు మొన్న దాకా ఉంది. దీన్ని తెచ్చి ఖచ్చితంగా 11 రోజులు ఇవాళకి. మగ దూడ ఉండేనా ఆడదూడ ఉండేనా? ఆడదూడ ఉంది. దీన్ని బాగా మేపుదామని నేను దొడ్డిని ఆ పుల్లు పడ్డవాడు తీసుకొచ్చాను. అది తప్పైంది నాకు. పుల్లు తొక్కినాయి కదా, సెప్టిక్ అయిపోయినాయి. అచ్చా, పుల్లు పడి ఆగమైంది. ఇప్పుడు దీనికి ఉండడానికి చేసినావా తాత ఇది ఇట్లా చేసి దీనికి మొత్తం ఇక ఇది ఎందుకు కట్టినా మెస్ట్ దోమల గురించా? అసలు బర్రెలు నిద్రపోవాలి అసలు. మంచి చూడొచ్చు ఫ్రెండ్స్, ఒక చిన్న మ్యాట్ వేసేసారు మంచిగా, అట్లా కట్టెలెక్క కట్టి మొత్తం మెష్ వేసేసారు. దోమలు ఏం ఉంటుందని. అచ్చా, ఇక్కడ కొంచెం గడ్డి పెట్టుకుంటావు దానా? అచ్చా, కలిపేసినావా మొత్తం? అవి 2-3 కలిపా. ఓహో, పచ్చిపిండి ఇదిగో 2 చెక్కలు వేస్తాను. పచ్చిపిండి మరకాయ పెట్టిన ఇప్పుడు పచ్చిపోగులు కదా, బర్రె 20 రోజులు దాటిన దాకా పెట్టకూడదు ఎక్కువ. అచ్చా, పేగులు పచ్చి కదా, అరాయింపు లేకపోతే మళ్ళీ ఏదైనా జబ్బు చేసిద్ది. అచ్చా, అందుకని నానబెట్టి కట్టాను జాగ్రత్తగా, కొద్దిగా కడతాను నేను. వీలైన దాకా ఇక చిన్నగా షెడ్ కట్టుకున్నావు బాగానే ఇవి తీసుకొచ్చి. అవును, బదులు దగ్గరికి మంది కాదు ఇది, వాడు ఇప్పుకెళ్ళమంటే మొత్తం ఇప్పుకొని వెళ్ళాలి. అది కరెక్ట్. ఈ పొలం మొత్తం చేస్తాను, ఇక్కడ మిర్చి చేస్తా, పొలం మొత్తం చేస్తాను. బాగానే చేసినావు. దీన్ని హైట్ తీసుకొని స్లోప్ చేసి పెట్టాను నేను. అవును, అందరు ఎందుకు అన్నారు సిమెంట్ పెట్టి